এ, তোয়ালর দুখ, ওমা। তুঁই ইয়ান দি হারা দেইক্কো দে? হারা দেইক্কো চুল ঝাড়ি দে রে। কি ব্যাপার? অবেলা দোয়ান বাঁধি রাগি গো দে? ওরে অবেলায় আগি গই দে। এনে দোয়ান এক্কান গরির ঠিক আছে, কিন্তু দোয়ানর মইধ্যে মাল সামানও ফুরা আছে, কিন্তু হনো রহমর আয় বরহত ন ফাইদ্দে, হনো বরহত নাই দে। কিয়া হইন্নে রে, তোঁয়ারে বিয়া গরনর ফরেতে আঁর মোটামুটি আয় বরহত বেগ্গিন নষ্ট গিয়ে। এই, এই আঁর দোষ ন দিবা, বেগ্গিন তোঁয়ার দোষ। তুঁই দোয়ানর মধ্যে মন ন দিয়ো, তুঁই যদি মোবাইলর ভিতরে তোঁয়ার মন ঢুকি থাকে, ব্যবসা বাণিজ্যর মধ্যে মন দিবা। তোঁয়ার মন তো সবসময় মোবাইলর ভিতরে থাকে, হারাক্ষণ উরফি যাবত না হর যাবত, উগ্গোর ভিডিও হালি চাইতে থাকো, চাইতে থাকো, দোয়ান তো এনো ফড়ে দিবা, ব্যবসা হত্তুন অইবো? হ্যাঁ? উল্টা পাল্টা হতা ন হইয়ো, হ্যাঁ? মাইয়াফুন্নিতে বলে বউর ভাগ্যে দুনিয়া, মানে বউর ভাগ্যে ব্যবসা বাণিজ্য আরো উন্নতি অয়। তোঁয়ারে যহন লতি বিয়া গইজ্জি, তহন লতি আঁর মোটামুটি হনো আয় বরহত ন ফাইর। উল্টা পাল্টা হতা হইছে এত। এহন ভোক লাগি বেশি। ভাত দও। কি ভাত? ভাত এরি, ভাত এরি, দুইজ্জার ভাত এরি। ভাত ন রাঁধি। মাত্র গোসল গরি আইস্যি। হালির ভাত দুয়া আছে, হাইবা না? ধরো মুখ দিয়ে গই হাইলে। মাত্র গোসল গরি আইয়ো দে। ইয়া দিনের বাজার দে 11:30, 12টা বাজার আই। কিয়া ভাতুন 8টা, 9টা, 10টার ভিতরে রাঁধি ফেলাই ন ফারে? ধরো, ধরো। আচ্ছা, ভাতুন অইলে ভাতুন দও। এনে তরকারি কি আছে? ডিম টিম অইলে উগ্গো সিদ্ধ গরি দও। নইলে আর কি দি হাইয়ুম ভাতুন? মারে মা। শুধু সাজি ফারি গেলে এনে সুন্দর অইতে অইবো তো। আর দেখো মানে তো মনে হয় সুন্দর ন তাইলে তো চোগিন অন্য মাইয়াফোয়ার মিক্কে যাইবো। ফালতু আর কি। আল্লাহ, দুনিয়া কি হন হইবো? ভাগ্য লোক কি? কিরে লারা মিয়া, গুন গুন গরি হড়ে যর গই? দুঃখ ভাবি, মনর ভিতর বেগ্গিন দুঃখ আঁর। তোর আবার কিয়র দুঃখ? নুয়া বিয়া গইজ্জস, বউ উগ্গো ফাইয়স দে এব্বেরে। তোর আড়ুর বয়স্যা, ছাতকর হঁলা। এরে যদি আবার দুঃখ হস, ও মা। না, ছাতকর হঁলা বিয়া গরি তো আঁর জ্বালা বাইজ্জে। ন বুঝো না ইয়া? জ্বালা মানি ন বুঝিলাম। আঁই বিয়ার আগে আঁর দোয়ানর যে এক্কান ভাগ্য লক্ষ্মী আছিল, এক্কান আয় উন্নতি আছিল, আছিল। ফারার মাঝে তোর দোয়ানত বেচা কিনা বেশি না, ন ভাই? না, আঁর দোয়ানত তো অবশ্য বেচা কিনা, কাস্টমার মোটামুটি আঁই দিকুল ন ফাইতাম। এহন বিয়া গরনর ফরে আঁর তো মোটামুটি বেচা কিনাও আছে, মানে টিয়া ফইসার হনো বরহত ন ফাইদ্দে। এগজ এই বিভিন্ন ব্যাংকত্তুন, বিভিন্ন সংস্থাত্তুন লোন লই লই, লোন লই লই দোয়ানত ফুঁজি দির, কিন্তু হনো বরহত, বরহত হদে ন ফর। ইন কি তোর বিয়ার ফর লতি অইয়ে দে তইলে ন? আঁত্তুন এইল্লা মি কেলার। শুধু ছাতকর হঁলা অইলে ন অইবো, বুইজ্জস না? তোর বেডি, তোর বেডি গা ধুইয়েরে উডা ছাইয়া ফুয়ার দে গাডার গুরাত। মাইনষে আইতে যাইতে দেখে বেডের বেডের গরে, বেডের বেডের গরে। এই ফুসকারা তিন দিলাইগে। যেডে তলর হর দেখি ফেলাইয়ে, ফথর মাইনষে, গাডার মাইনষে, আর তোর তো ভাগ্য লক্ষ্মী হত্তু ধরিবো? আর দিন দেখিলাম তো বেইন্না কিল্লা জানি তুরুত গেলাম, এনে চুলেরে ঝাড়া মারের দে গামছা দি দি, গামছা দি দি, দিনর 11টা বাজে। ওডা, ময় মুরুব্বিয়ে হঅদে, তুরা আঁরা দিয়র, আঁরা হইত ফাইজ্জুম তুরারে। এইল্লা গিয়া জরুরি গোসল এগিন, সূর্যয়ে দেখিত ন ফারে, ফাফে ধরে ঘরত, ইন্দি আইস্যে দেরি ফাফ। হড়ে জরুরি গোসল, গোসল জরুরি হাম ন দে বউত দেরি অর, বাদ দও, এহন ইত্যা বরহত ন ফাইদ্দে ইনর হতা হঅ। কি হঅ? কিছু গম ন লাগে। আইচ্ছা, এক্কান হতা হই। তুই দোয়ানর ঢাহা দিতে, এ সাইডে, এ সাইডে আখেরি তো গিয়া, দোয়ান খুইল্লে তো ন, মন্টু দোয়ান খুইল্লে তো ন, ও মানুষ সুবিধা ন, উন নাকি তোর আয় রোজগারত বান মারে না, হুইন্না ফারি। বান মারে দে? ওই, ও ভাই। দূর ও, আঁই তাবিজ কবজ ইন বিশ্বাস ন গরি। এডে ঘটনা ইয়ে দে, আঁই বিয়ার আগে মইল্লানি নাই। ওই যে তার বইন মইল্লা, দেব্বর বইন মইল্লানি, মইল্লানিরে তাবিজ গইজ্জিলাম, তাবিজ ইন হাম ন অয়। আঁই এই দিন ফর অইতে আঁই মোটামুটি বৈদ্য তাবিজ ইন বিশ্বাস ন গরি। তোরে হইলাম বিয়ার আগে, বউত গুলা গুলাইলাম, বউত গরি বুঝাইতে চাইলাম, আঁর বইন বিয়া গরিস, আঁর বইন বিয়া গরিস। কিয়া আঁর দিকে এইল্লা মিক্কা বইন বিয়া? নইলে কেন গরি থাইতো দেরি। তোর তো জরুরি হনো হতা টতা হুয়া ফইল্লে তুই আত সরাইয়েরে হই ন ফাত্তি না। ইয়া চা। তোরার ফারাত মাঝে, তোরার ফারাত মাঝে সবচেয়ে দুঃখী মানুষ, সবচেয়ে অসহায় মানুষ, সবচেয়ে দিন মজুরি গরি হাইতো দে মানুষ হন্না আছে? আঁর বদ্দা মজইল্লে এরি। ইয়া, তোর বদ্দা তো কি অইয়ে? আল্লাহ দিলে ফুয়া অইয়ে সাত্তো। ফুয়া অক যেন অইবো, বেইনর বরহত অইয়ে। বেগ্গিনর বরহত নয়, সাত্তো ফুয়া মানি উগ্গো গুষ্টি, উগ্গো বলাই গইজ্জে দে, তোর বদ্দা তো উগ্গো গি অইয়ে, সমাজ অইয়ে দে বেডা। আঁর ঘর বাড়ি দেইক্কস না তুই, হ্যাঁ? দিনত তো জুইন্না ফুকে জু জু গরে দে, খুশবুয়ে বু বু গরে দে, ই কিল্লা অইয়ে দে? একমাত্র আঁর ভাইগ্যর গুণে, একমাত্র আঁর চলাফেরার কারণে। ন অইবো, ন অইবো। আঁই এক্কা হতা হই। খুদা বড়, টুনা ধর, উগ্গো হতা আছে। তুই বৈদ্য বিশ্বাস গর গই। দূর, আঁই বৈদ্য টৈদ্য বিশ্বাস ন গরি ভাবি। আইচ্ছা, তুই বৈদ্য বিশ্বাস ন গইল্লে ন গর মানিলাম। কুরআন তো আরো বিশ্বাস গরি ন ফারিবি। ফারিবি না হনো? না, কুরআন কেন বিশ্বাস গইজ্জুম? কুরআন বিশ্বাস গইল্লে আঁর ইমান থাইবো না ওয়া। এই, তুই মসজিদর ইমাম সাবর এডে যা। মসজিদর ইমাম সাবত্তুন ও কিছু মানে দোয়া ফরা দে, বুইজ্জস না? এইল্লা আঁই ফল ফাই, মসজিদর ইমাম সাবত্তুন লইয়েরে। তুই নইলে অত্তু কিছু উজুরত্তু যাইয়েরে দিয়ান ফানি ফারা লইয়েরে ঘর আগাগুড়া, তোর ব্যবসা বাণিজ্যত মারি দইসা, ছিড়ি দইসা, আয় রোজগার ধরিত ফারো, হয়তো বা তোর ফাপ তাপ ইন দূর অইত ফারে। তেরা ঘর বন গরে দে, দুয়ান বন গরে দে, এইল্লা ব্যবসা বাণিজ্য বন গরিবাল্লা হদিন দুয়া ফারা হাগজ লেখি দে বেডা, ইন কুনে কুনে লাগাই দিস। এহন উজুররে হডে ফাইয়ুম গো আবার? উজুররে হডে ফাইয়ুম বলে, ইয়া, নামাজর টাইম অইয়ে দে না, উজুররে ন ফাবি না? জরুরত তো। ও, মসজিদত যা, বুইজ্জস না, উজুররে ফাবি। মুরব্বির হতা ধরিস, বুইজ্জস না? না, এনে ঠিক আছে, তুমি মুরব্বির কাতারত গিয়ো গই, হারন তুমি বুড়া সাধু গিয়ো গই, তোমার হতা এনে হাজত লাগে। এই! মসজিদর হাছে যাই। তুই কি হলি দে, তুই ইয়াওড়া? তুই কি হলি দে? তুই মুরব্বির কাতারত ফরি মানে বড় ভাইর বয়স আইপ্পা মুরব্বির কাতারত ফজ্জি দেরি। আঁর দিক্কা মাইয়াফুয়াইন্তর বিয়া ওডা আইজো নয়। এতল্লাই না তোর ভাইগ্য লক্ষ্মী ন ধরের দে। মুরব্বি অললে বিয়া দিতে গরজ দে। ন ধরে খাবে তোর ভাইগ্য লক্ষ্মী। হইলাম দে নইলে একটা বুড়া মিক্কা অই দে, তো ভাই, আঁই উজুরর হাছে যাই। নামাজ দোয়া ফরিবে, আল্লাহর খেদমত গরিবে। জি, হুজুর। আঁই এনে মসজিদর মধ্যে সকাল ফাঁচ ওয়াক্ত নামাজ ফরলে বউত এবাদত অয়। ঘরর নামাজ ফরনত্তুন মসজিদর নামাজ ফরন, জি, হুজুর, ফজিলত বেশি। জি, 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 হুজুর। জি। চেষ্টা গরি, ওই জি। না, আঁরার তো, আঁরা তো আহেরাতর হাজ গরন ফরিবো। জি, হুজুর। দুনিয়াবি হাজ তো গরি ফেলাই। জি, জি, জি। এই আর কি। হুজুর, সকালবেলা কেন উঠতো? ফজরত মাঝে উঠতো চাইলে শয়তানে হালি হদে ঘুম যা, ঘুম যা। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ইবা হইল্লা হতা হইলেন? রাতিয়ে ঘুম যাইবার সময় মধ্যে সুন্দর গরি উজু গরিবেন, আস্তাগফিরুল্লাহ ফরিবেন, আয়াতুল কুরসি ফরিবেন। জি। ইগুন ফরি ঘুম যাইলে দেখবেন যে সকালে আজানর মনে মনে অনেক চোখ খুলি গিয়ে, অনে মসজিদে চলি আইবেন। হুজুর, ঘুম যাইতে যাইতে দেরি অই যাগই। এই চট্টগ্রামের ভাষার হতে নাটক আছে যে, আঞ্চলিক নাটক, হ্যাঁ। ইন গম গরি একদম সুন্দর লাগে। সুন্দর লাগে, ইন চাইতে চাইতে মতে ঘুম যাই গই, ফজরত মধ্যে আর উঠি ন ফারি। নাউজুবিল্লাহ, নাউজুবিল্লাহ, কি ন চাইও, লানত অইবো, আল্লাহর লানত অইবো। মানে এই ইয়া, কতগুলো ফোন বাইর অইয়ে দে, বিভিন্ন ধরনের ওয়াজ মাহফিল আছে, আন্তর্জাতিকভাবে কোরআন তেলাওয়াত, এগুলো উনিবেন, এগুলো উনলে ফজিলত অইবো, ইমানও পরিষ্কার অইবো, জি। ইমান মজবুত অইবো, জি। বুঝছো না? ঠিক আছে, আঁই এক্কানা পশ্চিম পাড়া যাইয়ুম, জি, কিন্তু এক্কানা দাওয়াত আছে। আচ্ছা, তো ভালো থাইকো, আচ্ছা। আইস্যো তাইলে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। আস্তাগফিরুল্লাহ রাব্বি মিন কুল্লি, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আসসালামু আলাইকুম হুজুর। ওয়ালাইকুম সালাম রহমতুল্লাহ। হুজুর, আঁই অনরে যাইতে আরো। জামাত তো শেষ অই গিয়ে গই, তুই নামাজ ফরি আইগো মসজিদত্তুন। না, আসলে নামাজ আঁই ফইজ্জুম, কিন্তু আঁই অইন্য এক্কান মুসিবতত ফরি অনরে, মানে অনর শরণাপন্ন অইতে চাই। ওমা, আবার কিয়র মুসিবত তোমারতে? হুজুর, আঁই দোয়ান দান দিই, আল্লাহ দিলে আঁর দোয়ানত মাঝে মধ্যে যন দে দেহন, আল্লাহ দিলে আঁর দোয়ান ভরপুর মাল আছে। আবার, মানে আঁই ইক্কা ইক্কাত্তুন লোন টোন গরি হনো রকম ব্যবসা বাণিজ্য গরি দিই। ও, দেখি তো। কিন্তু বরহত ন ফাইর। আল্লাহ। ব্যবসা বাণিজ্য দে দেখি, আচ্ছা। কিন্তু হনো রকম মানে বরহত ন ফাইর। আল্লাহ, আল্লাহ। তো ইয়াল্লাই চিন্তা গইজ্জি দে, আঁরে ওই মজল বদ্দার বউ তারা বানু ভাবি হদ্দে, হদ্দে, তুই এক কাম গরো, বৈদ্যর হাছে যা। আঁই তো হুজুর ওই কুফুরি কি আনি না, না, আস্তাগফিরুল্লাহ, কুফুরি হাম, কুফুরি হাম। কুফুরি বিশ্বাস ন গরি, কিন্তু তখন লাস্টে আঁরে হদ্দে, আচ্ছা, তুমি হদ্দে কুফুরি বিশ্বাস ন গরো, কিন্তু কোরআন তো বিশ্বাস গরিবা? আঁই জি, ইয়ান তো বিশ্বাস গরি। হদ্দে হুজুর অলে, হদ্দে দোয়া কালাম ফরি যদি হদ্দে এক্কা সুরা টুরা লেখি দে, হদ্দে ইন দোয়ানত রাইলে হদ্দে বরহত টরহত অইতে রে, হদ্দে তুমি এক কাম গরি যাইয়েরে হদ্দে হুজুর সাহাবত্তুন, হদ্দে এক্কা কিছু লেখি লই আইগো, সুরা কালাম লেখি আনিলে তোমার উপকার অইবো। তো ইয়াল্লাই আঁই অনর হাছে যাইদ্দে হুজুর, আঁরে যদি এক্কানা কিছু লেখি টেখি দিতেন, আঁই ড্রয়ারর মধ্যে বা ক্যাশ বাক্সত রাখতাম, তাইলে আঁর এক্কানা আয় বরহত অইতো। ইয়ান এরি। না, এরইমে তো আঁই লেখি দিতে ফাইত্তাম, আতে তোঁয়ার লই থঅন ফরিবো। তোঁয়ার লই থাই এনে তোঁয়ার অবস্থানগান বুঝন ফরিবো। তুমি কিল্লাই তোঁয়ারতে বরহত নঅর, কিল্লাই তুমি এই এত হষ্ট গরি, হজ্জ গরি, বীর্য গরি, ব্যবসা গইত্তে লাইগ্গো, দোয়ানদারি গইত্তে লাইগ্গো। নিশ্চয় এডে হনো এক্কান হারন আছে। এই হারনগান আঁই তোঁয়ার লই কিছুক্ষণ থাইলে বুঝিত ফাইজ্জুম, তারপর আঁই তোঁয়ারে হনো এক্কান সাজেশন দিত ফাইজ্জুম কিভাবে তোঁয়ার এই উত্তরণ অইবো এই ব্যাপারে আর কি। আচ্ছা হুজুর, তাইলে ঠিক আছে, অনে তাইলে আঁই এহন দুয়া ভাত খাইয়েরে, হ্যাঁ। আঁই দোয়ানত যাইয়ুম। অনে কিছুক্ষণ ফর গরি বা আসরর ফরগান দি গরি দোয়ানত যাইয়ুম। না, আঁই তোঁয়ার লই যন ফরিবো, তোঁয়ার ঘরত আঁই যাইয়ুম। তোঁয়ার লই আঁই আসরত পর্যন্ত থাইক্কুম। তোঁয়ার বিভিন্ন জিনিস আঁত্তে চঅন ফরিবো, তোঁয়ারতে রোগখান কি? কিল্লাই তোঁয়ারতে বরহত ন অইতো? হ্যাঁ, এই বরহতখান আঁত্তে চাইয়েনে, তারপর একটা সিদ্ধান্ত অইলে আঁত্তে কোরআনি চিকিৎসা গরন ফরিবো। কোরআনি চিকিৎসা গইল্লে ইনশাল্লাহ তোঁয়ার এক্কান হাসিলত আইবো, এক্কান ফয়সালা অইত ফারে। ঠিক আছে, তাইলে হুজুর, আঁর ঘরত যাইবেন দে না? হ্যাঁ, তোঁয়ার লই আঁত্তে যন ফরিবো। তাইলে আর ফোঁয়ারে চলো। চলো না তো। আইয়ো, চলো, চলো। আইয়ো। আইয়ো না। এই, হুজুর এসে, হুজুর এসে, মাথা ধর দেখি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আস্তাগফিরুল্লাহ। ইয়া, হাইবার সময় হুজুর গলি আইস্যো, হ্যাঁ? ভাত আছে তো অল্প গরি। এহন হুজুরর সামনে যে তুমি ভাত হাইবা, হুজুররে কি দিয়ুম? আরে, হুজুররে আঁই এহন হইয়ি নি, হুজুরে আঁরে লই আইস্যে। নইলে ভাত দুয়া ফাত দিবা দেরি, আন্ডা উগ্গা বুনি দিবা দেরি, এনকা গরো। ফাইত্তাম ন, ফাইত্তাম ন, তুমি গিলি লো। ও, তোঁয়ারা অস্থির ন অইয়ো, অস্থির ন অইয়ো। আঁই আসলে মহরমর রোজা রাইক্যি। হ্যাঁ, রোজা রাইক্যি। তোঁয়ারা তে দনি তে ভাত হক নি, আঁই তে ভাত টাত হাইবো দে, তে চাল চলন গিন এক্কানা চাইয়ুম। এবং তে যে কি এক্কান বরহত ন বুলি হর, ব্যবসা বাণিজ্য দোয়ানত। এতে চাইয়েনে এক্কানা তেরে কোরআনি চিকিৎসা গরিবার লাই আঁই আগ্রহ গইজ্জে তে ইল্লা আইস্যি দে তাল্লা। অনে তাইলে রোজা রাইক্কন না? জি, জি, আঁই রোজা রাইক্কি। তবে আঁই তো অনর সাম্মদি ভাত খাইতে হনো সমস্যা, তুঁই খাইবা লঅ। বেয়াদবি অই না, হনো বেয়াদবি অইতো ন। আঁই তোঁয়ারে কি চাইয়ুম দে, লক্ষণ গইজ্জুম, তুঁই কিভাবে খাইতে লাইগ্যো না খাইতে লাইগ্যো, আচ্ছা, চাইয়ুম। হুজুররে চেয়ারগান দঅ নি? হ্যাঁ। তাইলে হুজুর, বেয়াদবি না অইলে? হনো বেয়াদবি, তুই বইয়ো। আর এন্ডে এক্কা চেয়ার দঅ, বই। আচ্ছা, তাইলে তুঁই ভাত আনো, হুজুররে চেয়ার দি। যাও। হুজুর, গরিব মানুষ। আল্লাহ দুনিয়া বেগুন গরিব। ব্যবসা বাণিজ্য গরিব তো হুজুর। ও, সালিম কি কিস্তি ভরি গিয়ে গো। না লইতে হামেরি, হ্যাঁ। গরিব মানুষ। দুনিয়া আগে ইল্লা আছিল নি? এখন ঘুষ বাড়ি গিয়ে, কিস্তি বাড়ি গিয়ে। কিস্তির লাই মানুষ অক্কল, আলহামদুলিল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। হ্যাঁ, তাইলে হুজুর আঁই, হ্যাঁ, শুরু গরি। এত বড় বেশি হাই ন ফারি, বেরামে গিরে গিরে বেরাম অই গিয়ে এই বয়সত। ন বুঝন, বেরামল্লা বুলি লড়ি চড়ি ন ফারি। হ্যাঁ। বউ আঁর উগ্গা সুন্দর দে হুজুর, কিন্তু তরহারি রাঁধা টাঁধা এত কুয়াইশ্যা ন। সুন্দর বউরে নামাজি বানান ফরিবো, নামাজি না বানাইলে মজা অইতো না। হ্যাঁ, কি হইতাম? বউ খালি সুন্দর দি কি অইবো? বউর তো নামাজ ফরন ফরিবো, আল্লাহরে ডাকন ফরিবো, তারপর তোমার বেশ বরকত বাড়িবো। আঞ্চলিক গান ফুনে দে, ইবা কি নামাজ ফরের দে? এত হতা হই ন বতাই। বেদাতি হাম, বেদাতি। হয়তো বুড়া মরিবার আগদি গরি হয়তো নামাজ দোয়া ফইজ্জে। তুমি ইয়া গরো, বউরে ইয়া গরো, ইসলামকে দাবিত গরো, ইসলাম ছাড়া কোনো উপায় নাই। আল্লাহর আমল, আল্লাহর রসুল, এগিন অইলে তোমার বরকত আইবো, খানাত বরকত আইবো, ব্যবসাত বরকত আইবো, প্রত্যেক জিনিসত বরকত আইবো। জামাই বউ এবাদত গইল্লে এখন আখেরাতত ফাইবা দে তোঁয়ারা। মাঝে মধ্যে শুক্রবারে মসজিদত আঁই যাই, হ্যাঁ। আঁর বেডিয়রে হই দে, আঁই দে এক্কানা নামাজ দোয়া ফরো। আমা, ইবা আঞ্চলিক গান ফুনে তা দে। না, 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 বউরে তুঁই সবসময় হইবা দে নামাজ ফরিবা, তুঁই শুক্রবারে নামাজ ফরিলে অইতো ন তো। তোমার তো পাঁচ ওয়াক্ত নামাজ ফরন ফরিবো। পাঁচ ওয়াক্ত নামাজ ফরিলে তোমার বিয়াগ্গিন সুন্দরভাবে চলিবো। না। আর তুঁই যদি বউরে যদি নামাজি না বানো, তুঁইও যদি নামাজি ন, তুঁই তো আখেরাতে আল্লাহর কাছে হিসাব দন। না, গরিবর হজ হিসাবে হজ পালন গরি ধরি শুক্রবারে। না, না, ইল্লে হজ ইবা হন হইলে না, বেদাতি কথা। পাঁচ ওয়াক্ত নামাজ ফরিবে, শুক্রবারও নামাজ ফরিবে। তইলে দেইবা দে বিয়াগ্গিনর মধ্যে এক্কান ইমানি শক্তি আইবো, ইমানি আমার আমল আইবো। আঁই তো দে। হুজুর আইয়ন না, বাইরে হারা অইয়ন। বিসমিল্লাহ। হুজুর, অনে এন্দি বইয়ন। না, না, তুমি বইয়ো না, তুমি বইয়ো। না, আঁই বইতাম, তুমি বইয়ো। বইয়ন না, না, তুমি বইয়ো না, বইয়ো। না, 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 তুমি বইয়ো, তুমি বইয়ো। আচ্ছা, বইয়ো, আঁই এন্দি আছি। বদ্দা, উগ্গা চিপস দন তো। চিপস। ইবা উগ্গা 20 টিঁয়া। আহা, 20 টিঁয়া অইলে 20 টিঁয়া, ধরো। আচ্ছা। ভালা আছো নি? বেয়াদবি অই যার গই হুজুর, অনরে তিয়া গরাই রাখি আঁই বইস্তে। না, না, মিয়া, আঁই তোঁয়ার রোগ ধরিত আইজ্জি। হ্যাঁ, রোগ ধরিত আইজ্জি। হ্যাঁ, আঁই জোহর অক্ত হইতে আসরর ফর ফইজ্জন্ত আঁই তোঁয়ার লই থাই এনে, তোঁয়ার রোগ আঁই ধরিত ফাইজ্জি। এবং তোঁয়ার এই রোগর লাই কোরআনি চিকিৎসা গরিবার আঁত্তে অভিজ্ঞতা ইয়ান আছে। এখন আঁই কি হইত্যুম হুনো। আঁর রোগ কি হুজুর এক্কান আঁরে আঁই তোঁয়ার রোগ কি হইত্যুম, তুঁই আঁরে হইবার সুযোগ দও, আঁই তোঁয়ারে হই। এখন আঁই তোঁয়ার লই থানর ফর, তোঁয়ার লই যেত্তে ঘরত গেলাম, তুঁই ঘরত ঢুকিলে, ঘরত্তুন বাইর অইলে বাম ঠেং দিয়েনে, এবং তুঁই ভাত খাইতে বইলে, ভাত খাইবার সময় মধ্যে আত ধুইলে, বিসমিল্লাহ ন গইল্লে, ভাতর গরাস দি ফেলাইলে, হ্যাঁ, এগিন অইলদে একেবারে মানে কোরআনি হাম ন, কোরআনর বাইরে হাম। এরফরে তোঁয়ার লই আইয়েনে দোয়ানত আইলাম, তুঁই দোয়ানর শাটার খুলিতে লাইগ্যো দে, বিসমিল্লাহ ন ফইল্লে, ইয়ান দিয়ো তুঁই এক্কান এই কোরআনর বাইরে এক্কান হাজ গইজ্জো। তারফর ইয়ান দি আইলে, আইয়েনে যে ওই উগ্গা চিপ বেচিলে, উগ্গা ক্রেতায় তোঁয়ারে টিঁয়া দিল, টিঁয়াগান তুঁই বিসমিল্লাহ গরি ক্যাশত ন রাহিলে, বিয়াক্কিন অইলদে নাবরকইত্যা হাম। এই নাবরকইত্যা হামত লাই তোঁয়ার দোয়ানর মধ্যে হনো বরকত নঅর, তোঁয়ার দোয়ানর বেচা বিক্রি, যত বেচা বিক্রি অর, তুঁই এরে কিছু ন ফাইতা লাইগ্যো। এরে সবচেয়ে বড় সমস্যা অইলদে তুঁই প্রত্যেক হাজর মধ্যে বিসমিল্লাহ ন হইতা লাইগ্যো, যে হারণে তোঁয়ার এই সমস্যার সৃষ্টি অইয়ে, বরকত নহর, নাবরকত অর। তুঁই জানো না, আঁরার হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তে জিন্দেগির মধ্যে, জীবনর মধ্যে তে যেতাক্কিন গইজ্জে, তে যেডে গিয়ে, তে যেডে হাজ গইত্তো গিয়ে, প্রত্যেকটা হামর মধ্যে বিসমিল্লাহ হইয়ে, বিসমিল্লাহ আলা বরকতিল্লাহ। তো আঁরার রসুলে যেগিন আঁরারে শিক্ষা দিয়ে, তো আঁরা মুসলমান হিসাবে আঁরাত্তু শিক্ষা লন ন ফরিবো না? তো শিক্ষা ইয়ান কিন্তু তুঁই লইয়ো ছোড হালে, কিন্তু তুঁই ফালন ন গইত্তা লাইগ্যো। আঁরাত্তু ফালন গরন ফরিবো। আজিয়াত্তুন তুঁই যদি বিসমিল্লাহ লইয়েনে, বিসমিল্লাহ আলা বরকতিল্লাহ, ফানি হাইতে, ব্যবসা, আইট্টে, বইস্তে, গাড়ি, যে হনো জাগার মধ্যে তুঁই বিসমিল্লাহ আলা বরকতিল্লাহ হইবে, দেইবে দে আল্লাহ রব্বুল আলামিন তোঁয়ার দোয়ানত, তোঁয়ার সংসারত, তোঁয়ার জীবনত, তোঁয়ার চলার পথত প্রত্যেক কিছুর মধ্যে বিসমিল্লাহ বরকত দিবো। ঠিক হইয়ন হুজুর, আঁই তো বিসমিল্লাহ গলত গরি ফেলাইয়ি। মাইনষে হঅ দে বিসমিল্লাহ গলত। আঁই তো বিসমিল্লাহ গলত গরি ফেলাইয়ি। যেহেতু আঁই মুসলমান, আঁর প্রতিটা কর্মে, প্রতিটা হাজে, প্রতিটা চলাফেরায় আঁর তো বিসমিল্লাহ হই অবশ্যই হন ফরিবো, অবশ্যই। ঠিক আছে, হালিয়াত্তুন লতি আঁই, আঁর বিসমিল্লাহ বরহত ইবা মোটামুটি তাইবো মুখর মইধ্যে, বিসমিল্লাহ হই আঁই যে হনো কিছু শুরু গইজ্জুম। তো যাই হোক, আল্লাহ রব্বুল আলামিন তোঁয়ার ব্যবসায় জীবনর মইধ্যে প্রত্যেকটা বরহত দক। আমিন, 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 আমিন।